నమస్కారం అండి. శ్రీసంధి యూట్యూబ్ ఛానల్కి మీకు స్వాగతం. మేము మా ఛానల్లో ఆధ్యాత్మిక సంబంధించిన విషయాలు, ఆలయాల సమాచారము, ఇంకా పూజలు, వ్రతాలకు సంబంధించినటువంటి సమాచారంతో పాటు ఆరోగ్య చిట్కాలను కూడా అందించాలనుకుంటున్నామని చెప్పేసి నేను గతంలో ఒక వీడియో ద్వారా నేను మీకు తెలియజేశాను. అందులో భాగంగానే ఈరోజు నేను మీకు ఒక ఆరోగ్య చిట్కా చెప్తాను. మీలో చాలామందికి తెలిసినదే, కానీ చాలామందికి తెలియదు. తెలిసినా సరే ఈ విషయం మీద నెగ్లెక్ట్ చేస్తూ ఉంటారు. కానీ నేను చెప్పబోయే చిట్కా చాలా మహత్తరమైనది, అద్భుతమైనది, ప్రతిభావంతమైనది, పనిచేసేటువంటి చిట్కా ఏంటో వీడియోలోకి వెళ్ళిపోదాం. మీ ఇంట్లో కరక్కాయ ఉంది అంటే, తేనె ఉందంటే, ఈ రెండింటినీ కలిపితే దగ్గుకి దివ్య ఔషధం. పిల్లల్లో సాధారణంగా కోరింత దగ్గని, లేదంటే ఆగకుండా వచ్చేటువంటి దగ్గు, అలాగే మనం శ్లేష్మంతో కూడా ఉగ్గబట్టుకోలేకుండా దగ్గేస్తూ ఉంటారు చిన్నపిల్లలు. 10 సంవత్సరాల పిల్లలు, అలాగే 10 సంవత్సరాల పైబడ్డ వాళ్ళు, పెద్దవాళ్ళు కూడా అప్పుడప్పుడు పొడి దగ్గు రూపంలో మన శ్లేష్మంతో ఉన్న దగ్గైనా పర్వాలేదు, పొడి దగ్గైనా పర్వాలేదు, విపరీతంగా వస్తున్నప్పుడు మనకి ఇంగ్లీష్ మాత్రలని, టానిక్లని వాడి మనం ఉపశమనం పొందడానికి ప్రయత్నం చేస్తాం. కానీ మన ఇంట్లో ఉండేటువంటి ఈ 2 వస్తువులతో గృహ వైద్యం చేసుకుంటే మనకి సత్వరంగా గుణం కనిపిస్తుంది అన్నమాట. ఏమీ లేదు, ఒక గంధాన్ని అరగదీసేటువంటి రాయిని తీసుకోండి, దాని మీద కరక్కాయని బాగా అరగదీయండి. ఒక అర చెంచా కరక్కాయ గంధాన్ని తీసుకుని, ఒక చెంచాడు లేదంటే 1 వంతు కరక్కాయ, 3 వంతులు తేనె పిల్లలకైతే ఇవ్వండి, 1 వంతు తేనె, 1 వంతు కరక్కాయ రసం పెద్దవాళ్ళకైతే ఇవ్వండి. ఆ కరక్కాయ గంధాన్ని బాగా అరగదీసిన తర్వాత దాన్ని వచ్చినటువంటి గంధాన్ని, కరక్కాయని రాయి మీద అరగదీసిన తర్వాత వచ్చిన గంధాన్ని తీసుకుని చెంచాలో వేసుకుని, ఆ చెంచాలోని తేనెలో శుభ్రంగా కలుపుకొని, దాన్ని అలాగే నేరుగా 1 టీ స్పూను ఈ మిశ్రమాన్ని, అంటే తేనె, కరక్కాయ గంధం కలిపినటువంటి మిశ్రమాన్ని 1 టీ స్పూను మీరు తాగితే పెద్దవాళ్ళకి దగ్గు అదుపులోకి వస్తుంది. రాత్రి అంతా దగ్గు వస్తూ ఉంటుంది, నిద్ర పట్టట్లేదు అనుకునే వాళ్ళకి ఇది అద్భుతమైనటువంటి మందు. ఒక కరక్కాయ గంధాన్ని 1/2 టీ స్పూను, 1/2 టీ స్పూన్ తేనె కలిపి 1 స్పూను మందు కింద చేసుకుని తాగేసి పడుకుంటే రాత్రి మీకు దగ్గు రాదు, పొద్దుటి దాకా శుభ్రంగా నిద్రపోతారు. అలాగే పిల్లలకు కూడా 1/2 టీ స్పూన్లో తేనె తీసుకుని దాంట్లో 3 అంటే 3 వంతులు చేసుకుంటే 2 వంతులు తేనె, 1 వంతు కరక్కాయ రసం తీసి వాళ్ళకి పట్టిస్తే తేనె తీయగా ఉంటుంది, తాగేస్తారు. కరక్కాయ కొంచెం ఒకరిగా ఉన్న తేనె తీపి దాన్ని కప్పుతుంది కాబట్టి పిల్లలు లేత శరీరాలు కాబట్టి వెంటనే గుణం కనిపిస్తుంది, వెంటనే దగ్గు అదుపులోకి వస్తుంది. కోరింత లాంటి దగ్గులు కానీ, మామూలు పొడి దగ్గులు కానీ, తడి దగ్గులకైనా సరే ఈ కరక్కాయ తేనె కలిపినటువంటి మందు దివ్యౌషధంగా పనిచేస్తుంది. మీరు ప్రయత్నించండి, ఆ ఫలితాన్ని మీరు కూడా అనుభవించండి. ఇదండి విషయం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ బంధుమిత్రులతో షేర్ చేసుకోండి. మీరు కొత్తగా మా ఛానల్ చూస్తున్నట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేయండి. నమస్కారం.